and thank you, the viewers of Brad TV. This is my first time ever on Brad TV, and because it's in Korean, I can't say that I'm, you know, I've been watching this for 10 years, but I'm grateful for my opportunity to meet Brad 10 years ago, actually at a wonderful Korean church in New Jersey. And I'm grateful that I had an opportunity 10 years ago, as it turned out, to come and teach and preach and answer questions in Korea. And I'm grateful for the Korean Christian community that does love Israel and more who are seeking. So I'm grateful to Brad. I'm grateful to Brad TV to cover these type of issues, the films that he's made, and this opportunity to be with you all on this network. This is Israel's darkest hour. But in the darkness, the light shines very strongly, brightly. And this is the moment, right? The world is abandoning Israel. That's terrible, but it means it's an opportunity for those of us who love Israel, because we love Jesus, we understand the Bible, for us to stand faithfully. And the Jewish people are noticing. The people of Israel are noticing. The government of Israel is noticing that their most faithful friends in the world are people who love Jesus. And so I hope this interview on Brad TV is helpful to you, to the Korean church, and that you'll share it. Take the link and share it with people on social media to help them think about these things, because there's a blessing. Starting in the book of Genesis, Genesis chapter 12, God says, I will bless those who bless Israel, the descendants of Abraham, Isaac, and Jacob, and the nation of Israel. There's a blessing. I will bless those who bless you, but those who curse you, I will curse. I think we all know which side of that equation we want to be on. And I'm grateful to Brad TV that you are on the side of blessing Israel and the Jewish people and being a witness to the Jewish people in the name of Jesus. And it's an honor to be with you. God bless you. And I hope this program is helpful. Thank you.네, 앞서서 그 저 이다윈 PD도 얘기했지만 지난 15일, 16일 이틀 동안 카타르 도하에서 가자 전쟁 휴전과 관련된 그 협상이 진행되었는데, 지난주에 조 기자님께서도 미리 예상을 했듯이 아마 이번에 잘 안 될 거다라고 얘기했던 것처럼 지금 하마스의 불참으로 인해서 아예 불발이 돼 버렸어요. 이스라엘의 베냐민 네타냐후 총리가 미국이 제안한 그 협상안에 동의한다, 그대로 하자 라고까지 얘기를 했는데, 그래서 저는 오히려 잘 될 줄 알았어요. 근데 제 예상은 틀렸고 조 기자님 예상이 맞았어요. 결정적으로 하마스가 튼 이유는 뭡니까? 표피적으로 이제 하마스 대변인이 공식 문건으로 얘기한 내용은 뭐냐면, 로이터에다가 얘기한 게 블링컨 장관의 주장이 많은 모호성을 제기한다라는 거, 새로운 이른바 그 중재안이 이제 많은 모호성을 얘기한다고 하고, 또 구체적으로 완벽한 IDF 철군 시간표 타임테이블이 적시되지 않았다라는 거예요. 그 두리뭉실하다는 거고. 근데 이건 이제 표표적인 주장이고, 근본적인 이유는 뒤에서 또 설명해드리겠지만, 이른바 바이든의 친팔레스타인 유화책이 아마 하마스의 버릇을 아주 나쁘게 만들어 놓은 것이죠. 왜 그러냐면, 또 뒤에서 얘기하겠지만은, 이제 이 네트냐후한테 이 협상을 받으라고 엄청나게 지난주 내내 빌드업을 해왔어요. 블링컨 장관이 아홉 번째 찾아와가지고 또 이스라엘 압박을 했는데, 그래서 어떻게 됐든 네트냐후 총리는 오케이를 했습니다. 그런데 이제 하마스가 하루 만에 노 하니까 그냥 가버리잖아요. 그러니까 이것만 보더라도 이제 무게 중심이 어디에 있다라는 게 보여지죠. 그 아홉 번씩이나 올 거면 그냥 예루살렘에서 살지 그런. 참나. 근데 이번에 그 저 뭐 토니 블링컨 국무장관이 제안한 내용이 가교 협상안이라는 말이 있어요. 가교 협상. 거기에 이제 네타냐후가 좋다고 이제 받아들이겠다라고 한 건데, 가교 협상안 이게 어떤 겁니까, 구체적으로? 그러니까 블링컨 국무장관이 제시한 게 가교 협상안, 브리징이라고, 다리를 놓는다는 거죠. 징검다리 협상안이라는 얘긴데, 사전적으로 보면은, 근데 이게 뭐냐면, 내용적으로 보면 단계적인 인질 휴전을 교환하는 방식으로, 인질 송환 정도에 따라서 이스라엘은 가자 중부 및 라파 국경에서 점진적으로 철군한다라는 거예요. 여기서 키워드가 이제 점진적인 거라는 것이죠. 그러니까 앞에서 그 하마스가 언급한 것처럼 문제는 디테일이에요. 구체적인 시간표, 인질교환 숫자 등 세부사항 없이 두루뭉실한 협상이 됐던 것이죠. 그래서 본 휴전안을 도출하기 위한 가교 협상안을 이제 블링컨이 제시했는데,
이거에 대해서 이제 네타냐후가 못 이기는 척 이제 합의를 해준 것이죠. 미국이 제안했던 그 협상안에 대해서는 그동안 베니 간츠라든가 아이젠코프라든가 또 갈란트 국방장관 소위 말하는 이제 좌파 진영은 미국 쪽 제안에 대해서 찬성을 했지만 반면에 그 반대쪽이죠. 벤그브리 급유르 장관이라든가 또 스몰리치 이 장관 이런 사람들은 이걸 아주 극렬하게 반대를 했었거든요. 근데 결과적으로 이번 협상은 아무 소득 없이 끝나긴 했지만 어찌됐든 네타냐후가 보수 우파 연정 파트너인 벤그비르나 스몰리치의 말보다도 지금 뭐 좌파 진영 그러니까 소위 말해서 그 갈란트라든가 에젠코트라든가 베니간츠 이 사람들 말대로 들어준 셈이 됐어요. 그렇다면 네타냐후는 이번에 뭐 이 협상은 불발로 끝났지만 왜 굳이 연정 파트너의 말을 듣지 않고 그 좌파 진영과 일치하는 그 토니 블링컨의 그 제안을 받아들일 수밖에 없었던 이유는 뭡니까? 그러니까 총리 측근들은 이 휴전안에 대해서 어떤 분석을 하냐면 이제 PMO 이제 총리 핵심 측근들이 이제 언론 보도에 나오는 얘기가 뭐냐면 하마스가 이 소위 얘기해서 이 가교 협상안에 서명을 하더라도 분명히 쟤네들 일주일 안에 이걸 휴지조각으로 만들 것이다. 과거 전례를 분석해본 결과. 그렇기 때문에 일주일 안에 휴전 조치가 발생하면은 그 휴지조각이 되면은 IDF는 바로 재점령이 가능하다라는 게 어떻게 보면 총리의 이제 측근들의 어떤 설계죠. 예측이고 분석인데 이거를 뒷받침하는 게 뭐냐면 여러 가지 이제 이스라엘 안보 싱크탱크 연구소에서 나와요. 미스가바 연구소에서 그렇고 미국 조차도 인질 송환에는 관심이 없고 휴전에만 관심이 있다라는 거예요. 그래서 이스라엘의 휴전을 협상안을 압박하면 압박할수록 이제 하마스가 이제 협상 거부를 도망간다라는 것이죠. 그 구도가 그렇게 되는 것이죠. 그래서 바이든 행정부에 앞서 얘기했지만 친팔레스타인 노선은 하마스가 협상 테이블 나올 수 있는 동기부여가 인센티브가 없었다는 거예요. 항상 왜냐하면 이스라엘만 소위 얘기해서 시체 말로 족치니까 바이든 행정부가. 그래서 이제 동기부여가 안 되는데 그럼 이걸 왜 받았냐 네타냐후는 어차피 불발될 거 뻔하고 근데 아이젠코트하고 간츠하고 네타냐후의 차이는 뭐냐 똑같이 그러면 바이든발 그 협상을 받아들인 거 아니냐지만 네타냐후는 언제든지 다시 병력을 갖다가 전개할 수 있는 그 결기와 의지와 그게 그 동기부여가 있지만 간츠나 갈란트나 이런 사람도 빼면 다시 못 들어가거든요. 그러면서 바로 이제 헤즈볼라에 집중하자면서 이거는 이제 옛날 얘기 협상한 통 그 전후 처리 방안으로 넘어간다는 것이죠. 그거가 가장 큰 정치적 차이점이고 또 네트냐후 총리의 전 안보 보좌관도 비슷한 얘기를 해요. 하마스에 대한 미국의 지렛대는 없다. 그러면서 뭐라고 얘기했냐면 미국이 이스라엘을 압박하는 보도 예를 들어서 뭐 이란에 대해서 확전 자제 그다음에 휴전안 관철 이런 보도가 나올수록 하마스는 어떤 시그널로 받아들이냐면 휴전안을 거부할수록 더 많이 얻어낼 수 있다는 것이죠. 그래서 더욱 하마스를 강포하게 만든다는 게 전문가들의 해석이고 반대로 하마스를 갖다가 협상장을 끌어들이려면 어떻게 해야 되냐? 군사공격을 지금보다 한 10배 강도로 높여서 다 그 폭격을 하면은 생존 차원에서 나오게 돼 있죠. 근데 지금 반대로 하기 때문에 협상이 빠개질 거라는 게 예측이 가능하죠. 누구나. 그러면 또 이제 네타냐후는 왜 이런 도박을 했느냐? 정치적인 도박을 한 이유가 뭐냐면 미국이 지금 이스라엘에 공급하기로 했는 군수물자를 아직도 쥐고 있어요. 선적 지연 핑계로. 과거에 여러 차례 보도해드렸지만 그걸 쥐고 있겠는데 이번에 블링컨 장관이 지난주에 와가지고 네타냐후 3시간 동안 단독회담을 가졌습니다. 그 자리에서 나온 얘기가 뭐냐면 언론의 보도에 따르면 블링컨 장관이 이 협상, 가교 협상안을 관철시키기 위해서 네타냐후한테 이거 협상안 네가 오케이 하면 우리가 군수 지원 풀어주겠다고 얘기를 했다는 것이에요. 그래서 그런 종합적인 이유로 네타냐후가 이제 승리를 한 것이죠. 그래서 어떻게 보면 그럼 미 블링컨 장관의 포석은 뭐냐? 말씀하신 것처럼 아홉 번째 오고 하루 만에 갈 거, 그냥 바로 갈 거 왜 그랬냐? 이게 뭐냐면 뒤에서 얘기했지만 이번에 민주당 전당대회가 있지 않았습니까? 월요일 날. 그거에 딱 맞춰져 있는 거예요. 거기 맞춰서 봐라. 우리가 그 보도 내용 보면은 트럼프는 동맹국을 막 싫어하지만은 바이든은 우리는 미국의 경찰은 아니지만 세계 평화에 의해서 기여할 것이야 하면서 그 치적상으로 가자전쟁 그 휴전 방안이었거든요. 그것만을 원한 거예요. 그래서 블링컨도 그렇게 강력한 휴전안이 아닌 두루뭉실한 휴전안을 내는 것이고 이걸 이제 전장대에서 써먹으려고 했는데 스케줄 지나니까 바로 비행기 타고 갔잖아요. 그러니까 이거는 정치적 쇼, 국내 정치를 위한 하나의 포석이다라고 보는 게 맞고 이거는 네타냐후가 이제 정치 10단이니까 그대로 다 읽고 있었죠. 그래서 이제 그대로 이제 받아주고 대신에 뭘 받아냈냐면 군수 지원을 받아낸 겁니다. 네타냐후 총리는. 그래서
플러스 그러니까 총괄적으로 이제 우리가 계산을 이제 따져보면 네트냐후 이기 승리죠 어느 한다고. 그런데 결과적으로는 그런데 네. 순간적으로 그 저 뭐야 벤그비르나 스몰리치라든가 뭐 이런 사람들의 의견과는 다르게 지금 미국 쪽 제안을 받아들이고 이렇게 되면은 벤그비르나 이런 사람들이 이 네타냐후한테 일종의 뭐라 그래야 됩니까? 왜 우리 말을 안 듣냐라고 반기를 들게 되면 네타냐후는 지금 보수 우파 쪽에 그 이 눈치를 보지 않을 수 없는 그런 상황인데 벤그비르나 이런 사람들이 반기를 들게 되면은 연정이 깨질 수도 있는 거 아닙니까? 그러니까 그런 이제 굉장히 이게 위험한 이제 고난도의 어떻게 보면 정치 셈법이죠. 셈법을 이제 보여준 거예요, 네타냐후 총리가. 왜냐하면 그러니까 현재 이스라엘에서는 이제 미국 바이든 협상안을 두고 좌우로 갈라졌는데 핵심이 뭐냐면 이제 좌쪽은 IDF 철군 후 재점령은 안 된다라는 것이고 이 오른쪽 벤그리브는 이제 절대사수입니다. 필라델피아 그 회랑 그 엑시스를 절대 우리는 축을 포기할 수 없다라는 것이고 아까 이제 이다미 피디 얘기했듯이 그게 하마스의 산소통이지 않습니까? 그렇기 때문에 그런 이제 첨예한 게 있었는데 그래서 만약에 네트냐후가 이 미국 협상안을 받아들이면 우리는 탈퇴하겠다라고 공공연하게 과거 작년부터 계속 얘기를 해왔어요. 그런데 이게 이제 블링컨 장관의 가교 협상안의 그 문구입니다. 두리뭉실하거든요. 그러니까 무슨 얘기냐면 저기 점진적 철군이 됐기 때문에 소위 얘기해서 우파 장관이 지적한 레드라인 완전 철군이 아니므로 이거는 뭐 기술적으로 완전 철군이 아니므로 문제될 게 없다라는 게 총리의 해석입니다. 측근들의 정치적 해석이죠. 그러니까 두리뭉실한 협상안을 갖고 왔기 때문에 두리뭉실하게 대응할 수 있다는 것이고 또 하나가 뭐냐면 그 이스라엘 정치에 이제 정통한 사람들이 뭐냐면 최악의 경우 주요 인사들이 장관직을 이제 사퇴할 수는 있으나 연정은 깨진 않는다는 거죠. 왜냐하면 그들도 이제 정치적 생명이 걸려 있기 때문에 그 장관직이 없으면 어떻게 보면 네트냐후 내각에 대한 이제 발언권이 사라지거든요. 그래서 목리만 부리고 끝나는 수준일 것이라고 예측하고 있고 실제로 그렇게 되고 있습니다. 제가 보기에는 이스라엘에서 이 정치를 하려면은 정말 머리가 좋아야 될 것 같아요. 그러니까 이게 점진적 철군, 그러니까 변호사들이 많잖아요. 그러니까 문구나 조항을 딱딱 따져가면서 이제 행위를 하기 때문에 요걸 잘 모르면 그 과거에 어떻게 보면 바이든의 협상안과 지금의 협상은 완전히 달라요. 이거는 미국 대선 전당대회 쇼기 때문에 이게 두루뭉실하게 나올 거거든요. 그걸 이제 네트냐후가 간파한 거고 어느 정도 벤그리브나 소믈리치도 그걸 간파한 것 같아요. 왜냐하면 내부적으로 이제 협약을 하니까 협상을 하니까 그래서 오히려 이제 협상 당사자들하고 이제 네트냐후하고 충돌이 있어요. 네트냐후는 절대 필라델피아 그 축을 사수하라고 했는데 아 그 우리 포기하자 막 이렇게 얘기하면서 그 실무자 간의 갈등은 있을지언정 어떻게 보면 그 연정 내 갈등은 거의 없는 것. 로 보여집니다. 그러니까 연정 내의 갈등도 없애야 되고 만들지 말아야 되고 네. 또 하마스와도 상대를 해야 되고 네. 미국도 상대해야 되고 그러니까 한 10차 방정식을 머리에서 계속 돌리는 거예요. 네트냐후는